สาธุ เอาไปทางพุ้นมานี่ ยื่นให้เมีย เมียยับเข้าไปใกล้ อย่าอยู่ไกลหลาย มันเมื่อยขา ยับไปใกล้ หมอบหัวลงจักหน่อย ก้มหัวลงจักหน่อย เออ ก้มลงสั่นล่ะ แล้วก็ถือ เอาโม่ก็ได้ดอก เออ สามครั้งยังดี ปากที่นี่จะควรยามเมา ปากที่สองจะควรกับยามเมื่อย ปากที่สามจะควรกับยามหิว สามปากเนี่ยพลังมันดี สาธุ สาธุ มีคำเว้าสามปากเพิ่นว่า สามปาก เออ มีสามปาก เออ ว่าเน้นขนาดสามปากนี่ บ่ต้องห่วง คำผู้ใดรู้จักกันได้ อธิบายกันยาวโพด โอ้ ยาวโพด ยาวโพดนะครับเนาะ ฮะ ว่ากัน อ่ะ ก้มหัวลงเด้อ ก้มหัวลงจักหน่อย เออ เว้าจั่งใดบ่ได้ว่าดอก เออ เว้ากันได้เรื่องนี้ก่อน เอาละ นี่ ยากเกิน เอา อ่ะ กันสุดท้ายแล้ว ใจเย็นเด้อ เฮ็ดได้ดี เฮ็ดได้ดี เออ เพิ่นว่า เออ เมียนอนต่ำไปผัวนอนสูง เตียงแม่ยุงพ่อแม่หาไว้ เพิ่นว่า เออ หาให้ลูกสะใภ้เพิ่น เออ คำว่ายามกินข้าว ผัวแพงกินก่อน ซ้ำข้าวสามและข้าวซ้อน นางหล้าคือป้อนลง อันนี้ก็บ่ได้ว่ากันนะครับ สมัยซุมื้อนี้ ผู้เด้อ น้ำในตู้เย็นเด้อ ไปเอา พูดดีซุมื้อ เออ เอาเด้อ แต่ว่าทำไปฟังได้ก็ดี ปฏิบัติได้ก็ดี อ่ะ แล้วล่ะบ่